ทักทายสบายดีพี่น้องป้องปายเบิดสุขุสุคน วันนี้พบเฮาอีกแล้วเช่นเก่าเช่นเคย หลังจากที่ว่าห่างหายไปเนาะ บ่ได้มาลงคลิป พี่ให้น้องเบิ่งแหน่ มื้อนี้มาเลาะชมวิวพี่น้อง ทางขึ้นเขาพี่น้อง แต่เขตภูเขาใหญ่ โอนทางหลังพี่น้อง เป็นผา ทางหน้ามากับเพื่อนสองคนพี่น้อง โอ้ ชมวิว ชมวิว เพื่อนคนมืดอย่างเงี้ย ยึดไปคืออะไรของเพิ่นนั่นอยู่ เขตแหล่งท่องเที่ยวเขาเด้ เออ แบบเขามาพักผ่อนเนาะ แหล่งท่องเที่ยวเขา นี่พี่น้องขึ้นมามุมสูง ข้างนั้นจะเป็นเขา นี่ยังสิเดินต่ออยู่นี่ นี่ นั่งเซาเมื่อยจักแป๊บหนึ่ง เขตภูเขาใหญ่พี่น้อง ดงพญาเย็น ไป ต่อไปอีก มีแต่เสียงนกกระแต นี่ชมวิวพี่น้องยามแลง ตอนนี้ประมาณ 5 โมงปลายๆ ละ ทางนั้นบ่ ทางนั้นเด้นะ ทางนั้นเด้ ขึ้นเฮือนเขาบ่ เดี๋ยวไปทาง เดี๋ยวไปทางลงทางนั้นเด้ บ่ เราต้องไปทางนี้เนาะ โอ้ ตัวเขานี่เนาะ ขนาดความสูง เขาลงเขา อ้าว จ้ะ ว่าแต่เฮ็ดทางนี่ก็เบิดเท่าใดงบเนาะ ทางลงเด้ เออ นะ เขาใส่บ่อน้ำประปาได้ ฮะ เขาใส่น้ำประปาเด้ บ่ได้มาใส่น้ำบาดาลคือเฮาว่าเด้ บ่ อยู่บ่อนมันอยู่ใส่น้ำบาดาลบ่แม่นหรอ ว้าว ตัวอยู่ของเขา โอ้ย เสียงดัง ยังเซาเมื่อยบ่ นี่เด้ เป็นจั่งเซาเมื่อยก็ได้ เป็นงามอยู่นะ หมากหยังอันนี้ หมากบ่ เออ หมากเขี้ยวนี่แหละ เออ เนาะ อาจจะแม่น ที่ลงข่อยดี นี่ทางขึ้นนี่ นี่หน่อไม้นี่ หน่อไม้ก็ปลูกเนาะ ก็มีแหละ แม่นเนาะ เออ มันในเขตหวงห้ามนี่นะ อ๋อ โอ้ อันนั้นเนาะ ที่เขาบ่ได้ปลูกเนาะ เออ เนาะ มันเป็นเขตหวงห้าม อันนี้กล้องเขานะ จับตลอดเลยนะ โอ้ ประตูทางรถขึ้น โอ้ ขึ้นยากแท้เนาะ ดีอันนี้ บ่ทันอยู่ติ เออ โอ้ ไปอีกบ่ ไปใส่ ไปก็ไป ไป เออ ลง ไป ลงมาทางนี้เนาะ เออ ไอ้มันทั่วโลด โอ้ เขาเฮ็ดกั้นไว้ เขาบ่ให้หมดสัตว์ใหญ่ หมดช้าง หมดหยังลงมาเนาะ เออ ตรงอยู่เนาะ บ้านคนรวยนี่ คนรวย มีทุกดงนั่นแหละ ป้า ตัวมาตอนนี้ดอนนี้ยังเต็กเนาะ นี่นะดอนนี้ยังเต็ก โอ้ มันสิว่าจักตื้อเขาเฮ็ด งามเนาะ เป็นแบบนี้ โอ้ เขาเฮ็ดสิว่าจักตื้อ ทางไหนทางไหน มันสิชุดบางบ้านเขาเลยมาเนาะ เลาะชมวิวกันดิ โอ้ จะมาบุก ฮะ นี่เขาเฮ็ดน้ำตกพร้อมยามฝนนะ แหล่งน้ำตกนะ ยามฝนเขามาเล่นนี่แหละ เหมือนเขามาเที่ยวนะ บ่ค่อยเห็นเลยว่า เพราะว่า ฮะ แต่ก่อนมันจะมีฮ่อง เออ ก็มีฮ่องแล้ว แต่เขาเฮ็ดร่องน้ำตกช่วงฝนนะ เอาแหล่งน้ำตก เขาเฮ็ดแบบธรรมชาติเนาะ ปลูกอันนี้ใส่ บ้านสองหลังนี่แฮงอยู่นี่ บ้านหลังนี้ก็นะ โอ้โห อยู่เกิน อ๋อ บ้านหลังนี้ หลังนี้ก็หลังนี้ โอ้ หรูหราขนาดนี้ มีคน มันอย่างว่านะ กว้างเลย ฮะ กว้างหมดเลยบ่ฟ้าน คนมันเนาะ แต่ว่าสัตว์ บ่ฮู้จักสัตว์ ลอยขนองเว้ย อ๋อ ตัวสูง สูงแท้เนาะนี่ เฉพาะเขาจะขี่รถออกมันอืดแล้วแหละ เออ ขึ้นค่อยเด้อนี่ เจ้าหน้าที่ความปลอดภัยเขาหาเลาะกวดเบิ่งเนาะ เขาก็เลาะไปตามทางนี่ดอก บ้านสองหลังนี่ อ๋อ วิว วิวขนาดเนาะ